我想一个人走走看看，你先回去吧。 那好，你早点回来哦。哎，先生，请，请啊。请。好。请。 看来这位大叔定有好身手。 他最好的是有副菩萨心肠。 菩萨心肠？ 这里谁家有伤有病，无不解决，他也照样给人家热心看病。 好！哎，关大叔， 老人家，你的内功真不简单啊！ 哦，这位先生也爱玩武的吗？ 在下要练练功过人，请问贵庚？ 哈哈哈哈，在下63了啊。 63有此神力，真是少见。贵姓是？ 哦，我叫关寿峰，卖草药医病治伤，请问先生贵姓？ 敝姓范，草是家字。 哦，范先生啊，听口音不像是北京人啊。 家住杭州，来京读书，寄住在东四三条胡同9号。 吴门道公馆，哈哈哈哈哈哈！太巧了，我也住在那条胡同啊。 府上是机要，改日定登门拜访。 不敢不敢，我们住的是三教九流杂居的大杂院，哪里称得了什么府上啊？ 不，大叔。 哎呀，这称呼更加不敢当，更加不敢当了。 当得，当得，大叔。 我愿意，我愿意。 大叔。来来来，你我明月楼，一醉方休痛快淋。 大叔，多不敢说，三大杯定可奉陪。 那好，说走就走，请，请。哦，儿啊，这是你的新朋友范先生。 范先生。 这是我女儿秀姑。 关大姐。 儿啊，今天爹要与范先生去喝酒，你师兄先回去吧，啊。 爹，你请人家喝酒，钱够吗？ 钱？ 啊，我这里有块钱，你拿着吧。 哎，你哪里来的钱啊？ 偷来的，抢来的，看你们的，我自己干活挣来的。 范先生，你看，你看，我同你呀，真是有缘啊，连我女儿都愿意拿出私房钱请你喝酒啊。 爹。 走吧，走吧。 关大叔，关大叔，我家孩子差点摔伤了，麻烦你接他去看看吧。 哎呀，真不凑巧。 大叔，治伤救人要紧，你去出征，我在这里等你。 那好，一个时辰之后，我们在前门明月楼碰头，不见不散。 好，不见不散。 走吧。 哎，金庸大哥马上开场了，金庸大哥马上开场了。哎，把的那个小家人，哎呦，哎，哎，不要走，哎，不要走，哎，不是我唱，是俺侄囡沈凤喜给大家唱。哎，喏，喏，喏，真正的唱曲人来哉。哎，现在俺侄囡沈凤喜给大家来一段京韵大鼓，初一刚练，请诸位多多捧场，多多捧场啊！哎，多谢，多谢。哎呦，多谢关照，多谢关照。哎呦，谢谢。朋友，多两天出来啊！哎，多两天出来。哎，来来来来来，哎，多两天出来。我只听说个戏啊，王八蛋！ 侬么啥人啊？侬王八蛋！ 哎呀，搿个世道，啥个骗人花招都有，缺德鬼！先生，请多费心。哎呦，是真的，是真的！阿嫂，阿嫂，阿嫂，搿位大爷赏银洋钿一块，赏银洋钿一块。 大爷。 阿嫂，哎，我要走了，哎，我要走了，哎，我要走了，哎， 大爷。哎呀，你可不能这个时机吃海饭，不过我们娘儿俩啊。 娘。 请问先生贵姓啊？ 我姓樊。 哦，是樊大爷。今天你给我们捧了场，还赏了大钱啊。儿啦，快来谢过樊大爷。 多谢樊大爷。 不敢，不敢。不在衙门，我是个念书的大学生。 哦，哎，是个大学生啦。 请问沈小姐芳名？ 我叫凤喜。 凤喜。凤喜，凤喜，一时事。芳名是文人清雅子。 错了，下楼上的凤喜我娘子，她与我凤喜之喜的事。 原来你只说有实事，问小姐在哪所学堂读过书？ 贫女无福进学堂，曾被那街坊先生启蒙师。古文念过一年多，识得粗浅几个字。只为那先生频频照顾视，从此无缘再读书。 大爷，我们家就住在水车胡同。 水车胡同？ 那 啥啊？ 咦，我还没有说出来，你怎么就知道啦？哦，到底是大学生啊。 改日定当门拜访。再见。 啊，有空请过来啊。 水车胡同，3号。 哎，对对对，3号。有空请过来啊。哎，走远嘞。 哎呀，娘。哎呀，哎呀，吓了我一跳。 你呀，真顽皮。 看你一大清早就在这里打瞌睡，当心着凉。 谁叫你来得这么晚？ 啊，你看看现在什么时候？你看。 哦，刚6点钟。 哎，不是我来晚了，是你自己来早了。 咦，你今天怎么换了这身女学生打扮？ 樊大爷，你看我这身打扮，冒充得过去吗？ 什么冒充？我看你简直就是个女学生。 真的？哎呀，太好了呀！ 凤喜，你妈要我一早到这里来等你，有什么要紧的事吗？ 我妈要我来对你说。 说什么？ 说你下午要来，可是我要去唱大鼓，不能陪你。哎，所以我一大清早就到这里来，可以和你多说一些话。 啊，那我们说些什么呢？ 樊大爷，你家中还有什么人？ 啊，你想了半天，就是说出来这句话。上次我不是告诉你了吗？家中还有老母亲， 除了母亲还有谁？ 除了母亲，家中无有第三人。 有没有，有没有让你进门的家中人？ 家中尚未把亲的。 哎呀呀，谁问你定亲不定亲？ 分明你定上问此人。 哎呀，随便问问也不要紧啊。 对对对，既然不要紧，我也来动问，问你家中有没有尚未进门的家中人？ 哎呀，我的事你早都知道了，你还来问我？ 好好好好，不问不问。那我们来谈谈别的吧。请。哎呀，凤喜啊，你到底有什么要事要与我商量？ 啊，今天县东南的空气真好哦。 哎呀，你呀，你怎么又说起空气来了？凤喜，你有什么事尽管对我说，只要我办得到的，我一定叫你去办。 樊大爷，这话我妈不好意思对你说，要我来说。 这里没有外人，你尽管说吧。 樊大爷，同门昨日开寒春，凤喜月圆口难张。独自为卖艺生涯倍艰辛，娘不曾恩我一辈子，在天桥人流浪。翠云轩与娘一谈妥，陆主官要我去领租场，为跳出地摊登楼堂，只需要自己墙头变这模样，不交代我们娘担忧，只好与大爷来相商。 原来是为了这事，要多少？ 就借个10块8块吧。 10块钱够了吗？了。 你不愿意。 我怎么不愿意呀？ 你在叹气呢。那 我叹气，是为你可惜呀。 为我可惜？ 凤喜呀，你太白话过三千层，从小把开门的家事担肩头。天叫美女随心苦，情怕生涯留自由。杀到那落子馆里去谋生，千针的草生死去。点心捧场见万苦，多少人醉翁之意不在酒。断中挣脱绵羊田，笑里藏刀看不透。姑娘啊，我是花到秋边难言愁，你叹可惜。恨，恨。 樊大爷，你话中有话为我语，一片真情啊，我心领受。怎奈一家不知一家事，为娘家我另谋出子有缘由。好得凤喜只是那种，也为了说媒丑分离，金钱权势情何以，也知晓从那头来亲那头，愿月堂面不转念，不做杨花逐水流，孤女自有清贫志。 凤喜。 大爷，请你相信我。我卖艺不将贫大丢。 我相信，我相信。不过，我还是想问你一句话。 问吧。 你是不是真的愿意做个女学生？ 我愿意呀。 那我送你进学堂读书，你愿意不愿意？ 什么？进学堂读书？哎呀，我当然愿意啦！我睡里梦里想的就是做个女学生呀。 好，那我们一言为定，我给你去报名。 这，我去读书不唱大鼓，那家里怎么办呢？ 好，你去学堂读书，你的家用自然全部由我来负担。 真的？ 我何曾骗过你呀？ 哎呀，大爷，你真是个好人，我一辈子也忘不了你的大恩。我谢谢你。 凤喜。 啊，大爷，来，我谢谢你。 凤喜，你怎么哭了？ 啊，谁哭了？我没有哭。 没有哭，那怎么会有眼泪？ 我也不知道，心里高兴，鼻子一酸，眼泪就自己掉下来了。 你呀，你是太高兴了。 哦，那这个还给你。 又怎么了？ 我去读书不唱大鼓，这行床头钱就用不着了。那， 那，这钱你先拿着，回家同你妈商量商量啊。 啊。 那几时听会议？ 明天。 哎呀，明天我没有空啊。 那么后天？ 哦，不不不，还是明天吧。 咦，你不是说明天没有空吗？ 要是明天不见面，又得闷上一天。 你看你呀。 哎，什么地方？ 老地方。 什么辰光？ 老辰光。 6点钟。 听会议。 好。 那我该走了。 哎，等等，我送你回去。 好吧，走。哦，慢，你一大清早起来，现在回去还真可以再睡一觉，还是让我来送你回去吧。 啊，不不不，只有男人送女人，哪有女人送男人？还是让我来送你回去吧。来。 哎，慢！平日都是你送我，今天啊，就让我来送你。来，走。 好了好了，这样送来送去，送到明年还是这个老地方呢。 好吧，那就不送了，那我走了。 哎，明天。 老地方。 老辰光。 6点钟。 听会议。 二八的那个小姐嘞。看得好也，你转啊些，人人叫我是孙啊三年，孙三年，李三年，都不怕就抽他烟。有此三钱是活人啊仙，无此三钱浑身好像滚油煎。如今有了活财神，日脚不再像从前，逢喜过了有呀生，大喜无动心巧啊牵。樊家树，哎呀，可惜不是摇钱树啊，代代长长对到啊天，今朝也只得金光光。哎，只好回去再讨两钿，只好回去再讨两钿啊！啊，里个隆个里个里个隆个咚。阿嫂，我今朝盒饭又断脱了，还再发点铜钿。 我昨天刚刚借你1块钱，你怎么又来要了？ 哎，阿嫂，我今朝要了，明朝再也不来要了。再要，我不是人，哎，不是人，哎，不是人，不是人哦。 我要是像个人啊，早就该把鸦片戒了。 哎，阿嫂，我戒，戒，戒，我也早想戒了。阿嫂，侬就可怜可怜我吧。 哎，这个家啦，就败在你的手里了。爷，三爷，你怎么都拿去了？哎呀，三爷，你拿去。娘。 三爷，管他去，姑娘，搿个事体搭侬勿搭界个哦。 这事我不能不管，你放是不放？ 不放，不放，我就是不放。 好，我看你不放。 哎呦，哎呦，哎呦呦呦呦，哎呦呦呦呦！ 大娘。 这是我全家半个月的开销啦。 哎呀，阿嫂，搿么侬多少总归要拨我一点么啦？ 你呀，不会好了。 哼，你要是再敢欺负大娘，休要怪我不客气。大娘啊， 关大姑娘哎，不料你对我不会客气，侬关家与樊大爷个关系，我也知得些。你的聪明有慧计，是大爷家囊来接济，是大爷天天到医院去探望，是大爷用他铜钿送把鸡，我还知你也喜欢上樊大爷，对大爷心里想一说说，也不愿哪里。可惜他相送是奉献。可惜你单相思的毛病无人医，你长老吃了有心病，自然要到先生的头上来出气。 哎呦，你胡说八道些什么？ 哎呀，阿嫂，侬可要当心搿只馋猫。 哎呀，你给我滚！秀姑啊，你可不要听他乱嚼舌根，他是个无赖啦。 大娘！ 哎呀，秀姑啊，大娘，秀姑，秀姑。 一盆脏水当头浇，激起情海万丈潮。是委屈手足受不了，还是真的失落找不到？说不清啊，道不明，只觉得丝丝缕缕。煎熬。本来是柴门初恋最珍贵，难分。为什么？为什么？斜风雨还凄伤。 秀姑啊，大娘害苦你了。 大娘，没什么，这种人我见得多了。大娘，我是来还篮子的，谢谢你为我爹爹送的菜。 哎呀，客气什么？ 大娘。 秀姑啊。凤喜！大爷，凤喜还没有放学呢。 哦，关大姐，你也在这里呀？ 关先生，啊，大娘，你们谈吧，我先走了。 怎么，我一来你就要走？大嫂这两天身体好点了吗？ 今天下午已经出院了。 哎，不是说好再住上一段时间养病的吗？ 我爹爹说已经好多了，这一次全仗樊先生帮忙。 哎，区区小事不足挂齿。 不，樊先生的恩情，我们一辈子也忘不了。再见。 啊，秀姑走好，秀姑走好啊。大爷，你坐一会，我去给你取壶茶来。 大娘，不用了。 哎，你坐，你坐。 大爷， 哎呀，凤喜丫头，看你把大爷吓坏了，怎么得了？ 凤喜，今天你放学怎么晚了啊？ 4点钟放学，路上的时间就不算了。 哎呀，看你一回来就和大爷顶嘴，真不懂规矩。 不要紧的。现在倒真像个女学生了。 当然。 我料定你是块读书的料。 当然。 好，凭你这点自信和志气，今天我要送你几样东西。喏，女学生用的笔。 啊，我正用得着。哎呀， 挡风沙，保护眼睛的眼镜。 想得真周到。 喏。 请问先生尊姓大名？ 在下樊家树。 哦，樊家树。眼睛闭上， 眼睛。 闭眼睛，把手伸出来。凤喜，你看。 啊，戒指。 是啊，戴上了这只戒指，不但你我两人的名字摆在一起，就是你我两个人，这两颗心也从此永远在一起了。 永远，永远。 凤喜，我现在真想为你弹上一曲。 啊，我现在也真想为你唱上一曲。 唱什么呢？ 唱你教我的南方小调。 四季相思，好。表少爷，表少爷，我知道你在这里。那，这是杭州老太太来的加急电报。 母病速归。哦，刘福，今晚有一趟通往浦口的通车，你叫我回去准备一下，我今晚就走。 大爷。 凤喜。 那就让我先送你一程吧。 哎，山坳里搿个漂亮个女娃子啊，我哪个越看越面熟啊？让我去打听打听。哎呀，搿王八蛋，搿副残相呢？ 哎，对不起啊，对不起啊。 哎，这是沈三爷。 咦，搿不是叫雅琴姑娘弹弦子个王木生王大哥吗？ 哎，搿是老王来了啊！自从俺雅琴嫁拨刘将军，做仔将军太太，嘿嘿，我搿个大三爷啊，穿上去哉。侬看，现在我是刘将军身边的副官了。 哦，怪不得介神气嘛。 三爷，哎呀，侬勿辣天桥到处做啥？ 哎呀，俺又是辣此地嘛。 我就是辣搿里呀。 大西梧桐山哦。 大西梧桐山。哎呀，来来来来来，等我来问侬呢。 哎呦， 搿里有个女学生，是啥人家屋里个大姑娘啦？哎，侬问伊啊？哎，伊是我个侄囡凤喜呀。凤喜。哎，侬哪个勿认得伊啦？哎哟，怪勿得介面熟。哎呀，三爷，搿我真正没有想到，侬屋里还囥多一棵，哎，摇钱树呢。 哎哟，开啥个玩笑？ 哎呀， 我要真有摇钱树，何至于黑板上有铜当时？ 只要你帮我办好一件事，我保你时来运转会有事。 办啥个事？ 女人的事哎。 女人的事？ 哎。三爷，刘将军招的刘大帅，向上交去过小娘子，我看凤喜说得巧。 巧三巧，可惜叫花子。 哎呀，管伊有子无子，只要侬把搿个事体办好，我保侬有吃有用，哪个讨？哎， 那凤喜脾气蛮犟个，勿肯哦，勿肯哦。 啊，只要把搿个事体办好，要多少有多少。 俺凤喜脾气犟，只有寻雅琴出场。 雅琴。 哎，就趁新房勿辣辣北京，说办就办。 新房。哎。好，一言为定， 一言为定。 沈小姐到。报告太太，沈小姐来哉。 哎呀，大妹子来了。姐姐，快来，快来。大妹子，快坐。哎呀，多时不见，真是越长越水灵了。 沈小姐，请用茶。 啊，多谢。大妹子，开话匣子给你听，还是开无线电收音机给你听啊？ 姐妹难得见面，还是说说话吧。 哎呀，对对对，不过我家的无线电可与普通人家不同哦，它还能收到外国戏园子里唱的戏呢，你信不信？ 我信，姐姐，你们家收拾得真好。 是啊，姐姐我总算熬出头了。大妹子，现在该轮到你了。 我？ 我家将军的二弟想娶房太太，姐姐我给你做个媒怎么样？ 啊，不不不，姐姐，小妹我已另有所钟。 还不是那个穷学生？ 哎呀，姐姐。 哎呀，你这傻妹子。这人是寻寻觅觅来匆匆，纷纷扰扰全是梦。三生有甜甜蜜蜜少年子，如今在金丝笼中被葬送，说什么生生世世情意重，金房子花花落落，情最凶。趁年轻，姐姐，虽无真情，反观家财用。 姐姐，樊大爷是个至诚君子，太太，饭开好了。 好了好了，姐姐的话，你好好想想再说。走，我们先吃饭去吧。 姐姐。 哎呀，妹子，走。将军回府，立正！ 将军请用饭，太太刚陪客人进去。 我在日本公使馆吃过了。王鄂生， 哎。 里面是什么客人啊？ 哦，太太的师姐妹沈凤喜。 也是八大胡同小扮的？ 不是个，伊是唱大鼓的。刘大帅想托太太找个姨太太，是部下从天桥访来的。 我家老二花头倒蛮勇的。不知道这姑娘他看不看得中，要我先来挑。 这个当然了，将军见多识广，自然挑得最准了。 我看中了，保管老汉喜欢，要不然你们都是哈气劲。去，请太太来。 是。 哎呀，将军，你回来了。 听说你在给老二说媒。 说了半天，人家就是不吐口。 真不会办事，看我的，一说就成功。 哎，将军，哎呀，你这样人生面不熟地闯进去，好意思吗？ 一回生二回熟，社交公开，还怕什么啊？ 这位就是沈小姐。 沈小姐。 她就是你姐姐。这位是尚书长。 哦，沈小姐。 将军，搿是日本公使馆派人送来的。 日本人真会办事，买军火之事，我刚露了口风就盯上来了。去，把我的名片交来人，就说我收下了。 是。 将军，这军火就真的向日本人卖了？哎，这里面啊， 少不了你钱先生的份嘛。 哎，谢将军。 哎呀，将军，这是什么东西呀？珍珠项链。 这不是给你的。 不给我，给谁呀？ 给他。 哎呀，将军。 嘿嘿，只要他收下，哎，你这个媒不就成功了吗？ 大妹子，你快来看，这副项链比我这副，哪一副好看？ 我看两副都好看。 哎呀，怎么会都好看？来，我来给你戴上试试。 不。 哎呀，妹子，来。 大妹妹的。好一朵带露野花，鲜又嫩。我想非常穷将献真心。再看他，他旁边站，正好是泥土比黄金。常言道，有月亮不沾星星，我移花接木绣红红心。哈哈哈哈哈！ 大妹子，你猜猜这房帘值多少钱？ 总要好几十元吧。 好几十元，值1000多元呢。 啊，1000多元？ 哎呀，哎，你们既是姐妹，我就是老奸夫，这撮行李就算我的见面礼，请沈小姐收下。 这个我不能收。 哎呀，妹子，你既不收下， 不，不，姐姐，我要回去了。 哎，好，好，好，不收就不收啊。哎，哎，时候还早，我们陪沈小姐打一场小麻将，白相相，打牌，打牌。 我不会呀。 哎，现在的小姐没有不会打牌的。来，来，来，打四圈，打四圈。 我真不会呀。 沈小姐真不来，那就是嫌我们冲沈，高攀不上。 啊，不，我不是这个意思。 好，不会不要紧，我叫个人做你的参谋。王副官， 在。 叫沈小姐当参谋。 在。 姐姐，我真不会呀。 妹子，我先给你垫上一笔本钱，输了是我的。 姐姐。 沈小姐快来，三缺一就等你了。 妹子来。 一动。 啊，老张，这张牌你出得好，沈小姐，请 爬。沈小姐讲一声。 来一只，嘿嘿，我打哪一只呢？打这只，打这只，我他奶奶的，到底打哪一只？ 哎，将军，你打牌怎么问他？ 你打你的。这是什么玩意呀？哦，懂了，四筒，吃， 四筒我爬。 太太，沈小姐要吃，你怎么爬呢？ 哎呀，将军，搓麻将先爬后吃，你会不会搓啊？ 可人家是客人，要客气一点嘛。 哎呀，沈小姐的四七筒被太太爬掉了。 哎，不要紧，还有，还有，来来来，七筒，吃。 爬。 沈小姐要吃，你怎么爬呢？ 将军，先爬后吃，这是规矩啊。 不行，跟我打牌，这规矩一定要改。只许吃，不许爬。 九筒， 爬。我他奶奶的，沈小姐要爬，你怎么又吃？ 哎，将军，刚才不是你说的吗？只许吃，不许爬吗？ 刚才是刚才，现在是现在，现在我命令你，只许爬，不许吃。 啊，这牌可叫我怎么打啊？ 哎呀，人家三推筒子已经落地了。 是啊，筒子不能再打啊。 我就不信，偏打筒子，打哪一只？打哪一只？两筒。 没关，好了，好了。 你什么牌？ 你抓的究竟是什么牌？ 太太，拿钱啊！哎，对对，沈小姐，三家是你家运，运气不错。 这钱我不能要。 妹子，是你赢的钱，你就拿着吧。 不不不，姐姐，我要回去了。 哎，沈小姐，既来了就玩个痛快嘛。王妈，先陪沈小姐内厅休息，晚上我陪沈小姐听戏去。 姐姐，妹子，你先进去，我就来。 王副官， 哎，在。 马上挂一辆特大专车，安排太太去天津看宝马。 是。 你不差驾管我走，我必将人生翠花转为金。 对。平贵曾说柳眉风色已不二，你快走，此事本是顺水推舟，办得好，明朝就请他喝喜酒。哈哈哈哈哈哈！ 你就这样对待我，我好命苦。 哎，只要你不吵不闹，哎，我也不会亏待你。再说，她又是你的师姐妹嘛。 什么师姐妹？今天有她就没有我，有我就没有她。 哎，刘太太，既然将军已经决定了，我看你还是算了吧。啊。 算了。尚师长，平日雅金待错你吗？想不到，在这节骨眼上，你也来落井下石呢。 哎，不不不，这是误会，这是误会啊。 什么误会不误会？你们男人都是没良心的。将军，你不是说要一心一意救我脱离苦海的吗？你不是说要一生一世亲我爱我的吗？难道你做的事、发的誓都忘记了？今天我要你敬我一句话，敬我一句话。 我他奶奶的，老子就敬你一句话，从今天起把你休了。老尚，这个破屋我不要了，从今天起送给你做老婆。带她走。哎呀，带她走。 这，我，将军，我 怎么？我送的这个人情你不收？我他奶！ 好，好，我收，我收，我收。 好啊，你居然把我当东西送人，我不要活了，我跟你拼了！ 哎， 哎，我他奶奶的，老子生的抢不你！啊！ 啊！哦，哟。太太，你还是跟我走吧。啊。走吧，啊。走吧，啊。 将军，你好狠的心啊你！ 我他奶奶的，老子生的抢不你！ 将军，沈小姐说一定要回去哉。 你去告诉她，将军要救她跳出苦海，决定娶她做我的太太了。 沈小姐，沈小姐，沈小姐，沈小姐。叫你准备的东西呢？ 啊。 去去去去去去。沈小姐，说心里话，我是真喜欢你呀。你看，这是金刚钻，哦，这是大金条。成真。图章，写的都是你孙凤喜的名字。这里大概是20万。哦，喏喏喏喏喏，还有这个家。哦，收下了还不够你享一辈子的福吗？ 不，将军。相拥着归心先生啊的，凤喜自小心天明，命中注定安小康，不想大富大贵传绯闻，更何况蓬门草庐花有志，刘安难当金马人。求将军啊，网开一面，把是非，放我凤喜回家门。今生难在将军院，来生犬马报你恩，哎呀，报你恩。 这小嘴巴倒唱得十分动听。 将军答应了，那我谢谢你啊，我走了。 慢！我知道你心里想的还是那个姓范的。我要一个电报打到杭州，叫人把那个住在清波门外扮二样三号的小白脸，立即做乱刀枪毙。 啊，不，不，你不能伤害范大爷，不能伤害范大爷。 好，要么你答应做我的太太，我保证不伤他一根毫毛，要么放你回家，我就要了那个姓范的命。给你3分钟考虑。王副官， 在。 马上起草发往杭州的电报。 是。 天哪！天哪！祭天祭天将军们，问天我国太残忍。将军他一句话两条路，三思春路难行，四肢冰凉寒凛凛，五脏六腑是疼针，七上八下几番问，九九思量实难定，唯求仙子愿意死。就是千重恩啊万般痛，也要强词受来强词受，到明朝花烛夜晚西风里，西风里。谁懂我玉碎之身报金恩？报金恩。大爷，大爷！好好一个人家就这样毁了。 爹，有消息吗？ 有，那个沈凤喜早就成了姨太太了。 只怕也是被逼的吧？ 被逼？哼，只怕是求之不得吧？ 爹，你怎么这样说话？ 我不这样说，有谁说？如今就是这位姨太太，打扮得花枝招展，哎，喏，还要这样挽着手臂，一天早晚两次，陪着那个柳生到花园里去散步。你想，要不是心甘情愿的，她能做得成吗？ 难道凤喜真的把万先生都忘了吗？爹。 知人知面不知心，我们看错人了。 哎，这是什么世道？爹。 披星戴月，也必去上我娘康复后，我自己又累得生了一场病啊。 怪不得瘦多了。 所以我急忙回来向你们报喜，不想大喜胡同和你们家都扑了个空啊。 白老弟，你不知道。 啊，新娘王先生，喝口茶吧。 哦，说起茶，我还给大叔和凤喜带来了好龙井呢。大姐，你闻闻，是不是有股特别的清香？ 香，香。 关大姐，你怎么了？ 唉。 大叔，这是怎么回事？ 樊老弟，你还蒙在鼓里哦。10天前，凤喜被叫到将军府，当天就被那个姓刘的霸占了。 樊先生。 老弟呀， 大叔，我本想拼着老命要救她出来，可惜我一人走，知道的晚了。 这样的事，真的会有这样的事。 樊先生，这个凤喜也是逼不得已，你要想开一些。 啊，一个唱大鼓的，面对那从未见过的荣华富贵，动了心变了卦，这也是常有之事啊。不，老弟呀， 不，大叔，我看凤喜，她不是这样的人。我相信凤喜她，她就不会变心的。 樊先生。 老弟，老弟。 樊先生。 来，来，来。 相见难见见更久，是缘是债还是梦。 凤喜，凤喜！ 老弟，樊老弟，樊老弟，樊老弟，喜！樊老弟，来来来，快坐下，坐下来，坐下来。樊老弟，哎呀，你先看看，我去拿药去啊。 樊先生，樊先生，樊先生。 关大姐，你不要难过，我死不了。 樊先生。恩。将就，啥人都劝谏，助我与凤喜重相见。双目两叉劈破牢笼，当兵一对聪明鸟儿翠云双归。香兰天。从此将少女恩情永远深埋，人间离乱重相聚，赴汤蹈火也无悔。樊先生，你马上给凤喜书信一封，让你们及早见面。我自有办法。 多谢大姐。 太太，有汤烧好哉。哎呀，太太，你哪能又哭啦？ 王妈，我心里闷得慌，哭一哭，心里才痛快呢。 哎呀，太太，侬千万不能哭，侬是不能啊哭，此地个规矩要莫说，将军是迷心加疑心，两只毛病是侪很啊多。倘若拨伊来看见，定要打破砂锅板头捉，不是嫌侬像情郎，就是嫌侬眉头粗。太太呀，侬要有苦么苦了心里想，再苦侬也要装苦啊乐啊。 谢谢你，我知道了。 太太，吃点油汤吧。 小宝贝，小美人，怎么闷闷不乐？ 王副官。 哎，在。将军，太太为什么不高兴啊？ 啊？哦，报告将军，太太昨天从什刹海回来就不高兴哉。 碰到了什么人了吗？ 啊，昨天是王妈陪太太出去个，将军问王妈就晓得哉。 王妈。 哎。 过来。 哦，将军，啥个事体啦？ 嘿嘿嘿，昨天太太碰到个小白脸呐。 小白脸？哦，有个，有个。 你讲，讲。 太太看见小白脸，有两只眼睛是滴溜溜圆，伊盯牢仔那小白脸，心花怒放是笑嘻嘻。那小白脸圆滚滚啊，小白脸壮登登，小白脸是水汪汪，小白脸是嫩生啊生，我见太太欢喜，我马上过去看了伊。我我走进小白脸，伊浑身香喷喷，我看看那小白脸，又是长得端正，是真神气。我想太太既然看得中，我定要拿伊带回去。 在哪里？ 我摸出铜钿，称仔2斤，白白嫩嫩，圆圆滚滚，白白嫩嫩，圆圆滚滚，圆圆滚滚，白白嫩嫩。天津有名的小白脸。 我他奶奶的！哎呦，老子说的不是这个小白脸，而是这个小白脸。 哦，不是这个小白脸，是这个小白脸呀。 啊。 哎呦，啊？太太看见这个小白脸嘛，两只眼睛马上闭啊。 闭眼睛做什么？ 太太不喜欢看啊。喏，太太讲了，一定喜欢看侬将军啦。 看我？ 可是越看越欢喜啦。 太太，真的吗？那她为什么还不高兴啊？ 太太不高兴嘛，搿要怪侬将军的呀。 怪我？ 哟，将军勿是答应陪太太去白相什刹海的吗？ 啊。 侬勿去，搿伊当然是不高兴的咯。 就为这个啊？小美人，昨天我军务繁忙，下次一定陪你去啊。你不要怪我疑心，哎，我这个人最怕戴绿帽子。从今以后吃喝穿戴由你享用，不过有一件，你要再想那个姓樊的小白脸，当心你的小命。哈哈哈。 报告将军，这新来的账房小丫头求见。 多大岁数啊？ 20左右。 长相怎么样？ 好看，好看。 叫她进来。 进来。见过将军，见过太太。 太太，你是官？ 官什么啊？ 啊，我是说她长得怪漂亮的。 长得是漂亮。哎，你叫什么名字啊？ 我叫小兰。 小兰，太太，你喜欢吗？ 我随便你。 怎么，给你找一个漂亮丫头，哎，你就不高兴啊？笑一笑。小兰，你就留下吧，一个月30块工钱。 是。乖乖，我做仔3年多，一个月只有5块钱，她刚来，一个月要30块钱。 你这把年纪，5块钱嫌多了，你再说，每月给你5毛钱。小兰，30块嫌少吗？ 将军赏我哪个嫌少？ 小嘴巴子真会说啊。小兰，从今天起你就留下来上工。 是。 报告将军，伊还没寻着保人来。 放屁！ 啊？ 凭她这样漂亮，哎，还要什么保人啊？要保人，你就是她的保人。 我？ 报告，天津来电。 哦，将军，电报。 看这电报的意思，我家老二又要开火打仗了。 哎呦，大炮一响，黄金万两。哎呀，将军啊，侬又好发财哉。 放肆！太太，军务紧急，我上天津开会去了。 为将军备车。 王副官， 哎。 我走之后，这公馆里这上上下下，哎，你要多加留神。 部下有数。 去去去去去去，小兰，来来来。王妈， 哎。 吩咐下去，给小兰预支一点工钱啊。 预支几天啦？ 支几天太少了。 那就支6个月吧。 太少了。 那就支60年。 60年？差不多。经开会去了。 啊？ 王妈，哎。你先与小兰去预支工钱吧。 现在就预支？ 将军不是吩咐了吗？你去算一算，算好了再来。 乖乖，60银啊！一个月30块，10个月300块，一年就是360。一六得六，二六12，三六18，四六24，五六30，六六，六六，六六六六六六。哎呀，搿笔账是经常经常算勿清爽哉。 哎呀，大姐，你的胆子真大呀！ 哈哈，请你不要这样称呼。大姐。我是个小丫头，是专门来侍候太太的。 啊，不不不，大姐，我知道你是来看我的，可我担心你一旦被识破，性命难保啊。说什么担心道什么好，还有人命更难保你可知晓？他做人烦躁人气怒，多情却被无情抛，他为你贪污为你愁，为为不休。他在生死线上苦忍耐，你却在周围吹鸟抢荣耀。 大爷，没有想到，我爱你，反而害了你呀！姐姐。听姐姐重再讲，我心事到家。唐寅痛啊，马苦衷，难说难表。我总道姐妹情，知情知义，能谅我用他悔，只曾回报。谁料世俗之间总难免，你是疾风也是潮。姐姐呀，妹不是骏马是羊羔，叫我弱女如何好？从今后，明知还怕真空想啊，岁月美人也无奈，纵然我心似明月可飞天，只怕掏出心来最难偿。 快不要哭了，只要你对万先生的心没有变，姐姐相信你。老妹妹，不要哭了，当心别人看见。哦，凤喜，你看，这是万先生给你的书信。 凤，我对于你依然似旧，伤心甚。凤喜，如今大爷的病重得很，只有你才能治啊。 大姐夫，我的心乱极了。 凤喜，只要你愿意，你们约定一个地方，我即刻回去拿铺盖，马上给你们传信。 好，那我就推说我娘生了急病，我明天就同她见面。 啊，什么地方？什么时候？ 你去告诉她，老地方，老辰光。 老地方，老辰光。 老地方，老辰光，花已枯，草已黄。老地方，老辰光，山水情，两茫茫，两茫茫。凤喜，对不起，对不起。凤喜，凤喜，你终于来了。凤喜，来，坐。凤喜，你还记得这个地方？我看你从前这身穿戴，从前的打扮，我就知道你没有忘记从前的事，从前的人。凤喜，你还记得吗？从前在这里商量让你去上学，你高兴得哭了起来。那时候我们多甜蜜，多幸福。啊，现在我们又在一起了，我真是太高兴了，太高兴了。大爷！好吧，你就痛痛快快地哭吧。凤喜。凤喜。要你一句话，我俩一起走。 不，不，不，不。我也是王爷不乐意，你却是听从了这驸马们，我与你有情无缘。今日见儿永分手。 说什么春秋容易尽，真情是阳光，爱情是暖流。假使是情到深处无缘由，定如你赢得春回到白头。 凤喜，我把心有点难为你娘，特地买了三张车票，你快回去叫你娘，我们一起走。 大爷， 走吧。我不会放过那个韩家四，叫做乱刀枪毙，乱刀枪毙！ 不，不，我不能跟你走，不能跟你走。 这是为什么？ 那姓刘的权大势大，我们逃不出他的魔爪。 只要你肯跟我走，就是死在一起，我也愿意。 哦，不，大爷，你就放了我吧，你就另外再娶一个比我好的姑娘吧。 我说了半天，你怎么还不明白？ 我明白，我明白，今生是与你无缘了。 同我无缘？难道你同那姓刘的倒有缘？凤喜，难道你真的愿意做那刘家的姨太太？ 这是命中注定。 凤喜，可是你从前对我说过，愿意跟我一辈子，你怎么忘了？你怎么忘了啊，凤喜？ 我忘了，忘了， 凤喜， 都忘了。 要是那姓刘的变了心，你怎么办？ 他变不变心，与你无关。 好，好，你既然已经跟定了他，那你还要我到这里来做什么？做什么呢？ 樊大爷，人心都是肉做的，你对我的情义，我一辈子也忘不了。从前我花了你不少钱，大约2000元吧。我这里有张4000元的支票，算我凤喜对你的一点心意。 4000元整，留赠凤喜。这真是对等对你的卖卖。蒙刘太太赏识，我发财了，我樊家树发财了。 支票一张4000整，多蒙太太赏赐恩，一片花留余生，两心相连。面，觉得人家有人嘛，人心还是黏着人，为了你，万千心我不做，万人着为情万人等，为了你，心肝好比铁上。有情人转身等着无情人。 樊大爷，樊大爷，你骂够了吗？这是你从前送给我的订婚戒指，现在你拿回去，送给别人吧。 一个是为救恋人杀自身，分开重发斩心根。 人家有了金刚钻、宝石花，怎么还会要你呢？三小姐，不，刘太太，请多保重了。 一个是一片痴情尽不还，赢得名来不是心。 太太，请用点心。 啊，你们都下去，我想一个人清静清静。 红星，见到了吗？ 啊，见到了。 那你怎么没有跟他一起走？ 为了救大爷的命，我只有用让他死心这张药方。 你同他结交了？ 结交了。 那好吧，既然如此，你也不用难过，好好保重。我也该走了。 啊，不，姐姐，你不要走，你不要走。 我在这里没有事了，再不走，还能做什么呢？ 姐姐！放心，放心，姐姐，你不要走，你不要走。将军就要回府哉，大家多加小心。 凤喜，快，有人来了。啊，太太，快到里面歇一会吧。 哦，太太请留步。啊，小兰，侬拿盐盘子收拾一下，将军就要回府哉。 是。 太太，部下屋里头出了点事，想问侬太太商借2000块铜钿救救急。 我哪有那么多钱借给你呀？ 哎呀，太太，哎，太太，与人方便，自家方便嘛，不要说1000、2000，就是4000、5000，侬也不在乎哦。 姐姐，你找错人了。 哎呀，太太，太太，哎，太太，来哉！这玩意儿你不能动。 将军，你累了吧？快歇一会吧。 不累不累，心里想你哦，一开好会就赶回来看你了。走开，走开。太太呢？啊？ 太太在里面睡着呢。 叫她出来陪陪我。 是。 报告将军，太太刚刚回来了。 她到什么地方去了？ 哎呀，你知道。 将军，你回来了。你刚才到什么地方去了？ 啊，我娘病了，去看我娘了。 那也用不着你自己去嘛，王副官。 在。 去请个医生给老太太看病。 啊，不用了，我娘的病已经好了。 一会儿是病了，一会儿是好了。你到底在搞什么鬼？ 啊，我娘想我，所以病了，我去看她，她心里高兴，病也就好了。 原来是他娘的相思病。哎，来来来来来来来。 报告将军，部下方才在路上碰着老太太，我看伊精神抖擞，跑得蛮快嘛。 毛病好了，当然跑得快。废话，滚！ 是。报告将军，方才日本公使馆来电话，说有要事相商，请将军会话。 这倒是要紧的，我去去就来。 凤喜，你今天到先农坛去，有人看见没有？ 没有。 那刚才王副官同你说了些什么？ 他向我借2000块钱。 你借了没有？ 没有。 不用说了，去把那个贱人给我叫来。 好了，对对，凤喜，快到里面躲一躲吧。 站住！ 将军。 贱人，贱人！王八，拿枪！王八，拿枪！你叫我做母鸡呀？枪！枪！ 哦，来了，来了。 起来！哎呀，到底是哪一个？这个，这个，这个，这个。 将军。 将军，将军，我们这个，我们这个王八要打死人的。 快讲，如何私通这小白脸？讲！ 将军，将军，话慢慢问嘛，何必自己松了快手？ 你松手！ 将军不做人情，我哪敢松手？ 好，好，好，准你人情。 谢将军。 你这姑娘力气怎么这么大的啦？ 我嘛，在乡下牵牛牵惯了。 怎么？你把我当牛？ 我不会说话，将军不要生气。 太太，快起来吧。 什么太太？她配吗？滚下去！快讲，如何私通这小白脸？啊？ 将军，将军，话慢慢问嘛。太太，什么事也瞒不过将军，你就实话实说了吧。 啊，将军。今晚的会从凤喜进衙堂，前后花费数千大洋，自从我嫁到刘家后，她时常纠缠寻我娘，为了这前缘在寻根，先农坛夜会把酒尝，以为报将军体面面声张，二为表从此绝交断来往。 啥绝交？搿我明明看见侬拿将军拨侬支票，倒贴小白脸嘛。 哦，你有什么凭据吗？ 凭据？啊，搿就是凭据。将军请看。耶，嘿。 哎呀，将军，要是太太真的倒贴小白脸，那姓樊的怎么会将支票撕了呢？这，这不是绝交，那是什么？ 既然绝交，那你为什么把戒指送给那小白脸。 那戒指？ 送戒指就是藕断丝连。 哦，那是他送给我的订婚戒指。 哎呀，是啊，将军，不换戒指，那才叫藕断丝连。将军，你说呢？ 哎，说得有道理，说得有道理。嘿嘿嘿，小宝贝，小美人，今天受委屈了啊，心里还气我吗？还恨我吗？ 不。 这样吧，要是你不气我，不恨我，那就唱一段小曲，让我听听啊。怎么，不愿意啊？ 啊，不。 太太，你就唱一段吧。 哦，那我就唱一段《苏三起解》。 听厌了，听厌了。 那我唱一段《王宝钏》。 王宝钏啊？这王宝钏不爱钞票，就爱小白脸，我最讨厌了。哎，上次听你在哼一段南方小调，哎，对对对对对，就唱南方小调。 南方小调。 站起来，站起来，站起来！ 哦。 转过来，笑一笑。唱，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 唱。 春去李相思，玉兰花儿艳，百草为别的香。我的郎啊，你却不知在哪边，在哪边？ 太太，太太，你怎么了？ 老毛病了，让她歇歇再唱。 太太，太太，太太，太太。啊！ 不好了，不好了，他们要抢你樊大爷，他们要抢你樊大爷！哎呀，快逃，快逃，快呀，快逃！哎呀，太太不对，哎呀，不是，我不许你伤害樊大爷，我不许你伤害樊大爷。我不许你们伤害樊大爷。我不许你们伤害樊大爷，樊大爷，樊大爷。 下来，你留下。 我要去伺候太太。 用不着了，将军要救你跳出苦海，你懂我的意思吗？ 我不懂。 哈哈哈哈哈！这小姑娘我不懂这个。 将军，将军，请喝水。 小兰，你真的不懂我的意思吗？ 我懂，我怎么会不懂将军的意思呢？不过，你真要我做太太，必须先赢我三钱。 好，干脆上去，你说吧。 第一，必须堂堂正正地办喜事。 那当然，不过日子要快一点。 那就明天吧。第二，我想回家一次，同我爹妈说一声。 这也随礼，这也随礼。 这三哦，在办喜事前，先不许动手动脚，免得别人说我不正经。 看不出这小姑娘倒还蛮有心计的嘛。好，三件都依你。王副官。 在。 准备汽车，送新太太回家。 新太太？ 见过新太太。 哦，恭喜新太太，贺喜新太太。哎，新太太，不要忘记我搿个保人哦。 我怎么会忘记你呢？ 什么忘记不忘记啊？ 哎呀，将军，我害怕王副官。 你怕他做什么？ 怕他用害太太的手段也来害我。 他怎么害太太？ 方才我亲眼看见他，他向太太借钱，没接到，哦。所以才挑拨将军，害将军打太太的。 啊？ 刚才他也威胁我说，要是我做了太太，也要听他的话，要不然沈凤喜就是我的榜眼啊！ 放他娘个屁！新太太，请来坐。王副官。 今天你向太太借过钱吗？ 我操！哎，老子跟你抢的嘞！啊，将军，将军啊，啊，救命啊，将军啊，快来，我死了，你东也能让啊，将军啊！哎呀， 马上滚， 救命，救命！ 马上滚！要不然我要闹不牢了！ 哎呦！ 闹！ 啊？ 我是。 哎呦！这个娘子，我手脚倒蛮快的嘛。哎呦！ 小的，这下我们怎个 将军，不是说好明天才是好日子吗？你怎么又熬不住了？我要回家准备喜事了，你呀，就耐心地等着吧。 太太，现在客人都走了，这下我们总该啊。 将军，今天是你我的好日子，你也该陪我喝上几杯呀。 喝团圆酒。 来，让我先敬你三杯。 对，喝三杯。 第一杯，福云大人官运亨。 升官发财，要喝，要喝。 第二杯，祝夫妻白头年团圆。 小嘴巴都真会说话。 第三杯，祝你做人生不老。 不能喝了，不能喝了。 哎，这喜酒不喝，你要倒饮。将军，看天色不早，我们也该睡觉了。 睡。 来， 睡觉。 将军。 小妹子。不要开玩笑， 我怎么开玩笑？爹，我们总算为凤喜妹报了仇了。 对，也为地方除了一害。哦，你快送凤姑娘出去，若是有人盘问，就说是将军府的命令。 是。凤喜。 凤喜。 凤喜。不，人，我是